హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారండి అందరూ? నేనైతే చాలా బాగున్నాను. మీరు కూడా చాలా చాలా బాగుండాలని కోరుకుంటున్నాను. ఈరోజు వచ్చేసి ఏంటంటే ఈజీగా చేసుకునే ఎగ్ బిర్యానీ కుక్కర్లో అనమాట. ప్రిపరేషన్ చూసేద్దాం. కుక్కర్లో ఎందుకు అన్నానంటే త్వరగా అయిపోతుందండి. సో అంటే రైస్ అది ఉడకపెట్టి పక్కన పెట్టుకొని 75% ఉడికాక కలుపుకోవాలి అలాగంతా ఉండదన్నమాట. డైరెక్ట్ వేసేసుకోవచ్చు. సో ప్రిపరేషన్ చూసేద్దాం. నీట్గా స్టవ్ ఆన్ చేసి కుక్కర్ పెట్టుకొని 5 నుంచి 6 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకొని ఒక పెద్ద ఉల్లిపాయ చిన్న చీరికల కింద కట్ చేసుకొని ఆయిల్ బాగా హీట్ అయిన తర్వాత ఆనియన్ ముక్కలు వేసేసుకొని నీట్గా వేయించుకోవాలండి. అంటే బ్రౌన్ కలర్లో వచ్చేదాకా వేయించుకోవాలి. వేయించుకొని పక్కకు పెట్టుకోవాలి. తర్వాత ఈ ఆయిల్లోనే కొంచెం కారం, కొంచెం పసుపు, కొంచెం మసాలా వేసుకోవాలి. అంటే ఎగ్స్ ఉడకపెట్టుకొని పక్కనే పెట్టుకోవాలండి ఫస్ట్. తర్వాత ఇప్పుడు ఎగ్స్ వేయించడానికి అనమాట ఈ ప్రిపరేషను. సో నీట్గా ఎగ్స్ ఉడకపెట్టుకొని పక్కన పెట్టేసుకుంటాం కదా, దానికి ఘాట్లు పెట్టుకోవాలి. తొక్క తీసేసి ఘాట్లు పెట్టుకొని ఇప్పుడు ఎగ్స్ వేసేసుకోవాలి. ఎగ్స్ వేసేసుకున్న తర్వాత కొంచెం బాగా వేగనివ్వండి. అంటే మనం ఎగ్ కర్రీ చేసేప్పుడు వేయించుతాం కదా, అలా వేయించుకోవాలి. దీంట్లో ఫ్లేవర్ రావడానికి కొత్తిమీర, పుదీనా, కరివేపాకు చిన్న చిన్న ముక్కల కింద కట్ చేసుకొని వేసుకోండి. దీంట్లోనే ఫ్లేవర్ బాగా అంటే స్మెల్ బాగా వస్తుంది అనమాట. సో నీట్గా వేయించేసుకోండి ఇది మొత్తం. నీట్గా అంటే పైన తొక్క అనేది రెడ్ కలర్లో వస్తుంది కండి, ఒక పొరలాగా అలాగ వచ్చేదాకా వేయించుకొని పక్కకు తీసి పెట్టుకోండి. అంటే ఈ ప్రాసెస్ అంతా త్వరగా అయిపోతుందండి. మీరేం పెద్ద కష్టపడనక్కర్లేదు. అంటే చికెన్ అది అవాయిడ్ చేసిన వాళ్ళకి ఇలాగ ఎగ్ బిర్యానీ చేసి పెట్టచ్చు అనమాట. గెస్ట్లు ఎవరైనా వచ్చినా మనం ఇంట్లో తినాలన్నా పిల్లలన్నా ఇష్టంగా తింటారనమాట. సో నీట్గా ఎగ్స్ తీసి పక్కన పెట్టేసుకోండి. ఆ మసాలా అంతా కూడా పక్కన పెట్టేసుకొని ఆయిల్ సరిపోదంటే ఇప్పుడు కొంచెం ఆయిల్ వేసుకోండి. ఆయిల్ బాగా హీట్ అయిన తర్వాత ఇప్పుడు మసాలాలండి, అంటే పలావ్ మసాలాలు ఉంటాయి కదా, చెక్క, లవంగ, జీరా అవన్నీ ఉంటాయి కదా, అవన్నీ వేసిన తర్వాత యాలక్కాయలు కూడా మెయిన్ అండి. అంటే బిర్యానీ ఆకులు లేవండి, సో నేను అవి వేయలేదు, మీరు అవి కూడా వేసుకోండి. తర్వాత వేగిన తర్వాత ఒక 5 నుంచి 6 పచ్చిమిర్చి చీరికల కింద కట్ చేసి వేయించుకోవాలండి. ఆ తర్వాత ఇప్పుడు మీడియం సైజు ఉల్లిపాయ ఒకటి సన్న ముక్కల కింద కట్ చేసుకొని అది కూడా వేయించుకోవాలండి. వేసుకొని బాగా నీట్గా వేగిన తర్వాత ఒక 5 నుంచి 6 టమాటాకాయలండి, పెద్ద టమాటాకాయలు అయితే అవి. దీంట్లో వచ్చేసి కరివేపాకు, అల్లం వెల్లుల్లి పేస్ట్ కూడా వేయించుకుంటూ ఉండండి. తర్వాత ఇప్పుడు టమాటాకాయలు 5 నుంచి 6 టమాటాకాయలు మిక్సీ పట్టుకోవాలండి. పెద్దవి అయితే 3 సరిపోతాయి, చిన్నవి అయితే 5 నుంచి 6 టమాటాకాయలు. తర్వాత నీట్గా వేయించుకోవాలి, బాగా వేగనివ్వాలన్నమాట. ముక్కల కింద కూడా కట్ చేసుకోవచ్చు. అంటే ఇలాగైతే జ్యూసీగా బాగా త్వరగా ఉడుకుతుంది అనమాట. దీంట్లో వచ్చేసి పసుపు, కారం, ఉప్పు, ధనియాల పొడి అంటే మసాలా ఉంటుంది కదండి, మసాలా కొంచెం లిమిటెడ్గానే వేయండి. ఎక్కువ స్పైసీ వద్దు. ఎక్కువ స్పైసీ కావాలంటే వేసుకోండి, అది మీ ఇష్టం. కళ్ళుప్పు ఎప్పుడు కళ్ళుప్పే నేను ప్రిపరేషన్ ఇస్తానండి. సో కళ్ళుప్పే వేయండి ఎక్కువ, మంచిది కూడా, హెల్త్కి మంచిది. సో నీట్గా ఇప్పుడు టొమాటో ఉడకడానికి మినిమం టైం పడుతుందండి. సో బాగా ఉడకనివ్వండి. బాగా ఉడికిన తర్వాత ఇప్పుడు మెయిన్ అండి కర్డ్, పెరుగు అనేది కంపల్సరీ. పెరుగు ఒక 1.5 గరిటె వేయండి. పెరుగు కంపల్సరీ ఉండాలి. ఒకవేళ పెరుగు లేదు ఇంట్లో అంటే ఒక లెమన్ ఉంటుంది కదా, లెమన్లో హాఫ్ చెక్క నీట్గా పిండేసుకోండి. నీట్గా పిండుకున్న తర్వాత బాగా ఉడకనివ్వాలి. ఉడికిన తర్వాత ఇప్పుడు వచ్చేసి వాటర్ పోయాలండి. వాటర్ ఏంటంటే నార్మల్ రైస్కి అయితే ఒక గ్లాస్కి 2 గ్లాసులు వాటర్ అండి. ఒక గ్లాస్ బియ్యానికి 2 గ్లాసులు వాటరు. అదే బాస్మతి రైస్ కలుపుతున్నామంటే ఒక గ్లాస్కి 1.5 గ్లాస్ వాటర్ అయితే సరిపోతుంది. తర్వాత వాటర్ పోసేసుకున్న తర్వాత నీట్గా అప్పుడే బియ్యం కడిగి పక్కన పెట్టుకోవాలి. ఒక 5 మినిట్స్ ముందు కడిగి పెట్టుకున్న బియ్యం వేసేసుకోవాలి. తర్వాత ఎగ్స్ ఉడకపెట్టుకునే మనం వేయించుకుని ఉన్నాం కదా, ఆ ఎగ్స్, తర్వాత ఆనియన్స్, తర్వాత కొత్తిమీర, తర్వాత కొంచెం నెయ్యి కూడా వేసుకోవాలండి. కొత్తిమీర, పుదీనా మీ ఇష్టం అనమాట. పుదీనా కూడా వేసుకోవచ్చు, స్మెల్ బాగుంటుంది, ఫ్లేవర్ బాగుంటుంది. తర్వాత ఫుడ్ కలర్ అండి, ఫుడ్ కలర్ నేను యాడ్ చేశాను. మీరు యాడ్ చేసినా యాడ్ చెప్పినా మీ ఇష్టం అండి, అది మీ ఆప్షనల్. నేనైతే కలర్ఫుల్గా ఉంటుంది కదా అని చెప్పి యాడ్ చేశాను. ఫుడ్ కలర్ ఎప్పుడైనా డైరెక్ట్ వేయకూడదండి, వాటర్లో కలిపి వేయాలి. తర్వాత నెయ్యి ఎందుకంటే పొడిలాడుతూ ఉంటుంది అనమాట రైస్. సో నా ఛానల్ ఇదే ఫస్ట్ టైం చూస్తుంటే ప్లీజ్ సబ్స్క్రైబ్ చేయండి. చాలామంది సబ్స్క్రైబ్ చేయకుండానే చూస్తున్నారు, ప్లీజ్ సపోర్ట్ మీ. తర్వాత మూత పెట్టేసి ఒక 2 విజిల్ వేయిస్తే సరిపోతుందండి. మెయిన్ ఒక విజిల్ అయితే సరిపోతుంది, పొడిలాడుతూ వస్తుంది. ఇంకా కొంచెం రైస్ ఉడకాలి అని అనుకుంటే 2 విజిల్స్ వేయించండి. విజిల్స్ వేయించేసాక ఆవిరంతా పోయిన తర్వాత ఓపెన్ చేసి చూస్తే అంతేనండి, రెడీ అయిపోయింది ఎగ్ బిర్యానీ. సో నా ఛానల్ ఇదే ఫస్ట్ టైం చూస్తుంటే ప్లీజ్ సబ్స్క్రైబ్ చేయండి. చాలామంది సబ్స్క్రైబ్ చేయకుండానే చూస్తున్నారు. ఇది 5 to 10 మినిట్స్లో అయిపోతుందండి, ఈజీగా అయిపోతుంది. సో కొంచెం ఓపిక్గా చేసుకోండి, పిల్లలు చాలా ఇష్టంగా తింటారు. ప్లీజ్ సపోర్ట్ మీ. థ్యాంక్ యూ వెరీ మచ్. బాయ్.